అందరికీ నమస్కారం అండి. ఓం శ్రీ మాత్రే నమః. దివ్యాత్మ స్వరూపులందరూ కూడా నా హృదయపూర్వక కృతజ్ఞతలు. అందరికీ కూడా ఆయుర ఆరోగ్యము, ఆనందము, సంతోషము, దివ్యత్వంతో సుఖ సంతోషాలతో వర్ధిల్లాలని కోరుకోనండి. థ్యాంక్ యూ సో మచ్. నా పేరు డాక్టర్ By.Dr.V.Sreedevi. నేను హోలిస్టిక్ హెల్త్ అండ్ వెల్నెస్ స్పీకర్, అలాగే వైబ్రేషనల్ హీలరు, ఎనర్జీ మెడిసిన్ ప్రాక్టీషనర్, నేచురోపతి డాక్టరు. సో ఈరోజు చాలా పవర్ఫుల్ అయినటువంటిది స్పీచ్. ముఖ్యంగా ఏంటంటే కేంద్ర విద్యాలయ స్కూల్లో చక్కగా పిల్లలందరితో కూడా చక్కగా ప్లాంట్స్ తాలూకా అంటే ప్లాంట్స్ని అంటే మొక్కల్ని చక్కగా నాటించడం, వాటి పిల్లల ద్వారా ఆ ఎనర్జీస్ని యాక్టివేట్ చేసుకోవడం. సో మొక్కలను నాటడం వల్ల దాని తాలూకా ప్రయోజనాలు ఏంటి, ఉపయోగాలు ఏంటి, అవన్నీ కూడా మనము ఈ వీడియో ద్వారా తెలుసుకుందాం. సో ముఖ్యంగా మొక్కలు నాటడం వల్ల మనకి ఎన్నో రకాల బెనిఫిట్స్. సో మన హ్యూమన్ లైఫ్స్లో మొట్టమొదట మనకి అన్ని రకాలుగా ప్లాంట్ సోర్స్ నుంచి మనకు వచ్చేటువంటి ఫ్రెష్ ఆక్సిజన్ ఎన్విరాన్మెంట్ నుంచి మనకి చక్కగా హ్యాపీగా ఆ డివైన్ ఆక్సిజన్ అన్ని మన కణాలన్నింటినీ కూడా మనకి 32 అంటే 3.8 ట్రిలియన్ సెల్స్ ఉంటాయి. సో ప్రతి కణాలకు కూడా ఆక్సిజన్ అనేది చాలా చాలా ఇంపార్టెంట్. సో ప్రాణవాయువు అంటారు. సో ఈ ఎనర్జీస్ని అలాగే ఏంటంటే మనం ఎప్పుడు హెల్తీగా, హ్యాపీగా, ఎనర్జెటిక్గా ఉండడానికి కూడా ఇది అద్భుతంగా పనిచేస్తుంది. అట్లానే ఏంటంటే ముఖ్యంగా అట్లానే అన్ని లివింగ్ క్రియేచర్స్ అన్నీ కూడా ముఖ్యంగా ఈ ప్లాంట్ అన్నది అంటే మొక్కలు, వాయువు అన్నీ కూడా, ఫుడ్డు, మనకి మెడిసిన్స్ అన్నీ కూడా మనకి చక్కగా ఈ ప్లాంట్స్ నుంచి వస్తుంది. సో ఎవ్రీడే మనకి ప్రతిరోజు కూడా కావాల్సినటువంటి న్యూట్రియంట్స్ అన్నీ కూడా మనకి పర్టికులర్గా తినేటువంటి ఆహారంలో కూడా సాత్వికమైన ఆహారంలో ముఖ్యంగా ఏంటంటే ప్లాంట్ బేస్డ్ ఫుడ్, సాత్వికమైన ఆహారం ఎంతో పవర్ఫుల్గా మన ఓవరాల్ బాడీ హెల్తీగా ఉండడానికి కూడా ముఖ్యమైనటువంటి రోల్. సో వెన్ వీఆర్ హెల్తీ, ఎప్పుడు హెల్తీగా ఉంటాము అంటే మొట్టమొదట వాటి తాలూకా ఎనర్జీస్ని అబ్జార్బ్ చేసుకున్నాడు. వాటిని తీసుకోవడం వల్ల రకరకాల ప్లాంట్స్ ఇవన్నీ కూడా ఎప్పుడైతే ఆ పాజిటివ్ ప్లాంట్ని నాటుతామో, అలాగే పిల్లలు కూడా ఎదుగుదలలో కూడా వాళ్ళకి ఏ మొక్కనైతే నాటుతారో ఆ మైండ్లో కూడా సబ్కాన్షియస్ మైండ్లో యాక్టివేషన్ జరుగుతుంది. సో పిల్లలకి పర్టికులర్గా వాళ్ళు ఆ నేచర్తో కనెక్టివిటీ ఏర్పడుతుంది అన్నమాట. అట్లానే ఏంటంటే ప్లాంట్ ముఖ్యంగా ప్యూరిఫైస్ ద పొల్యూటెడ్ ఎయిర్. అట్లానే ఫ్రెష్ ఆక్సిజన్ మనకి ఎప్పుడు కూడా నిత్యం ఫ్రెష్ ఆక్సిజన్ మనము రిసీవ్ చేసుకోగలుగుతాం. సో నేచర్ తాలూకు ఎనర్జీ అంత అద్భుతంగా ఉంటుందన్నమాట. అట్లానే కనెక్టివిటీ విత్ ద నేచర్, ఇది కూడా చాలా చాలా ఇంపార్టెంట్. అలాగే అన్నిటికన్నా ఇంకొక అద్భుతమైనది ఏంటంటే ఎప్పుడైతే కనుక మనము ఈ ప్లాంట్ బేస్డ్ ఫుడ్స్ తీసుకుంటామో ఆరోగ్యం నుంచి బయటపడచ్చు. అంటే ఏంటంటే మెడిసిన్ ఫ్రీ లైఫ్. ఇప్పుడు ఉన్నటువంటి పరిస్థితుల్లో ఎన్నో రకాలుగా చిన్న లైఫ్ స్టైల్ డిసీజెస్ వల్ల, ఫర్ ఎగ్జాంపుల్ డయాబెటిక్ అని, అట్లానే బీపీ అని, ఇవన్నీ కూడా కామన్ అయిపోయింది. థైరాయిడ్ ప్రాబ్లం అని పిల్లల్లో కూడా, చిన్న పిల్లల్లో అంటే పర్టికులర్గా చిల్డ్రన్స్లో కూడా చాలామందిలో పిల్లల్లో టైప్ 1 డయాబెటీస్ అని ఇలాంటివన్నీ కూడా. సో ఇలాంటివన్నిటిని కూడా మనము సింపుల్గా చక్కగా అంటే ప్లాంట్ సోర్స్డ్ ఫుడ్ తీసుకోవడం వల్ల, అలాగే వాటి మీద అవగాహన ఉన్నప్పుడు ఇంకా అద్భుతంగా మనము ఆ ఎనర్జీస్ని రిసీవ్ చేసుకోవచ్చు అన్నమాట. సో ఇక్కడ అద్భుతమైనది ఏంటంటే ప్లాంట్ ముఖ్యంగా దాని దానికి ఇంపార్టెన్స్ ఏంటంటే మనం తీసుకునేటువంటి ఆహారంలో ప్లాంట్ ప్రొవైడ్స్ ఫుడ్ అండ్ సప్లై న్యూట్రియంట్స్ టు అన్ని ఆర్గన్స్కి, ప్రతి దానికి, మన బాడీకే కాదు, ఈవెన్ ప్రతి అంటే ఏమంటారంటే జంతువులు అన్నిటికి కూడా కంపల్సరీగా ప్లాంట్ అన్నది ఆ ఫుడ్ కింద మనకి ముఖ్యంగా కావాలి. సో అది ఒకటి. అలాగే ఎన్విరాన్మెంట్లో కూడా మనం మనకి ఇప్పుడు ఉన్నటువంటి పొల్యూషన్ ద్వారా ఎన్నో రకాల కార్బన్ మోనాక్సైడ్ అండ్ గ్యాసెస్ అవన్నీ కూడా రిలీజ్ అయ్యేటువంటివి, పొల్యూషన్ వల్ల వచ్చేటువంటి గ్యాసెస్ని కూడా ఇది ప్లాంట్స్ ఏవైతే ఉంటాయో ఇవి అబ్జార్బ్ చేసుకొని మనకి ఆక్సిజన్ ఏం చేస్తుందంటే మనకి ఫ్రీ రాడికల్, మనకి టాక్సిన్స్ ఏవైతే ఉంటాయో అన్నిటిని కూడా క్లీనప్ చేసేసి డీటాక్సిఫికేషన్ జరగాలంటే ముఖ్యంగా మనకి ఆక్సిజన్ అనేది, ప్రాణవాయువు అనేది చాలా ఇంపార్టెంట్. సో ఇక్కడ మనకి ఏం చేస్తుంది ప్లాంట్స్, ఇట్ టేక్స్ కార్బన్ డైఆక్సైడ్ అండ్ రిలీజ్ ఆక్సిజన్. సో మనకేంటి అద్భుతంగా ఆక్సిజన్ని మనకి ఇస్తుంది. కార్బన్ డైఆక్సైడ్, మన దగ్గర ఉన్నటువంటి కార్బన్ డైఆక్సైడ్ తీసుకొని మనకి ఆక్సిజన్ వస్తుంది. సో ఆ ప్రాసెస్ని ఏమంటారంటే ఫోటోసింథసిస్ అని కూడా అంటారు అన్నమాట. సో సెల్యులర్ రెస్పిరేషన్, ఏరోబిక్ ఆర్గానిజమ్స్ అని, అలాగే ఇట్స్ వెరీ ఇంపార్టెంట్ ఫర్ ఈచ్ అండ్
ఎవ్రీ ఆర్గన్స్ అన్నిటికీ ఆర్గనిజమ్స్, అలాగే ప్రతి ప్లాంట్కి ప్రతి బ్యాక్టీరియా కానీ వైరస్ కానీ ఫంగస్ కానీ ఇవన్నీ కూడా ఏదైనా సరే అన్నీ కూడా మొత్తం అంతా కూడా క్లియర్ అయిపోతాయి అన్నమాట. సో ఎప్పుడైతే కనుక ప్రాణవాయువు మనకి బాడీకి బ్లడ్లో సప్లై అవుతుంది, సో ఈ ముఖ్యంగా అంటే మన హ్యూమన్స్కి ఎన్నో రకాలుగా ప్లాంట్స్ మనకి ఆ ప్రొడక్ట్స్ ప్లాంట్స్ వల్ల మనకి ఎన్నో రకాలుగా ఫైర్ వుడ్ అని, టింబర్ అని, ఫ్రూట్స్, వెజిటబుల్స్, మెడిసిన్స్, డైస్, పెస్టిసైడ్స్ ఇవన్నీ కూడా మనకి చక్కగా ప్లాంట్స్ నుంచి వస్తాయన్నమాట. అట్లానే కాకుండా ప్లాంట్ మనకి షెల్టర్ను కూడా ప్రొవైడ్ చేస్తుంది. అట్లనే ఎన్నో లివింగ్ ఆర్గానిజమ్స్ అన్నిటికి కూడా మనకి ప్లాంట్స్ ఎన్నో రకాలుగా ఉపయోగపడుతుంది. అలాగే ఇన్సెక్ట్స్, వామ్స్, మ్యామల్స్, బర్డ్స్, రెప్టైల్స్ ఇవన్నిటికి కూడా. సో ఇక్కడ ఏంటంటే ముఖ్యంగా మనం బేసిక్గా తెలుసుకోవాల్సింది ఏంటంటే చక్కగా ప్లాంట్స్ని మనం నాటడం వల్ల ఎన్నో రకాలుగా మనకి చక్కగా బాడీకి, మైండ్కి, సోలుకి కూడా మనకి కనెక్టివిటీ ఏర్పడుతుంది. అట్లానే ఏంటంటే ముఖ్యంగా ఫ్రూట్స్, వెజిటబుల్స్, అలాగే మనకి ముఖ్యంగా ఏంటంటే రూట్స్లోని మనకి రాడిష్, క్యారెట్, పొటాటో, ఆనియన్స్ ఇవన్నీ కూడా మనకి అద్భుతంగా సీడ్స్, వీట్, రైస్, బార్లీ, ఫ్లాక్స్ సీడ్స్ ఇలాంటివి ఎన్నో రకాలుగా రిచ్ ఎనర్జీ సోర్సెస్ అన్నీ కూడా ప్లాంట్ బేస్డ్ నుంచి మనకు వస్తుంది. సో మనకి ఏంటంటే యాంటీ ఆక్సిడెంట్స్ కావాలి మన బాడీకి. అలాగే ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ అని, ప్రోటీన్స్, బ్యాలెన్స్డ్ న్యూట్రియన్స్ మనకు వచ్చేవి ప్లాంట్ బేస్డ్ నుంచి. సో ప్రోటీన్స్, కార్బోహైడ్రేట్స్, ఫ్యాట్స్, వైటమిన్స్ ఇవన్నీ కూడా చక్కగా మనకి ఎక్కడి నుంచి వస్తాయంటే ప్లాంట్ బేస్డ్ నుంచి వస్తాయి. సో అవి మనం తీసుకోవడం వల్ల, ఆహారంలో తీసుకోవడం వల్ల ఎంతో అద్భుతంగా పనిచేస్తుంది. అట్లాంటి డైలీ కూడా మనము తీసుకునేటువంటి ఆహారం రా ఫుడ్స్, సో క్యారెట్ కానీ, బీట్రూట్ కానీ ఇవన్నీ కూడా కొన్ని ఫుడ్స్ రాలో తీసుకుంటే మన బాడీలో చక్కటి ఎనర్జీస్ ప్రతి ఈచ్ అండ్ సెల్స్లో యాక్టివేషన్ జరిగి మనం డిసీజ్ ఫ్రీతో ఉంటాం. సో పిల్లలందరూ కూడా చక్కగా వాళ్ళ హెల్తీగా ఉండడానికి మెయిన్ ఈ చక్కగా ప్లాంట్స్ అన్నవి చాలా అంటే ముఖ్యంగా ఫుడ్లో మనకి సాత్వికమైనటువంటి ఆహారం, అలాగే ప్లాంట్స్తో ఎప్పుడైతే కనెక్టివిటీ ఏర్పడుతుందో వాళ్ళు పిల్లలు కూడా ఎదుగుదలలో అన్నిట్లో కూడా వాళ్ళకి సక్సెస్ఫుల్గా ఉంటుందన్నమాట. So these cells need oxygen. Similarly, along with that, what it needs? Water. Okay. So and also good environment. Similarly, how for the development of our overall individual, what we need? We need sunlight. We need water. We need air. We need oxygen. And what else? Food. What you can get from fruits, vegetables. So now we are planting. What we are planting? Fruits and vegetables, and also flowering plants. So when you plant the tree or plant the, what happens? The rootless. The root itself is nothing but you people are all students. Children are all nothing but roots. So the whatever root we see, whatever seedling you put, what happens? That one only will come. Okay. Suppose you put seed of apple, which tree will get? Apple. Okay. When you put oranges, you will get oranges. When you put marigold, so you will get marigold flowers. So like that, when you activate your positive intention, okay, when you so this school is very good school, Kendra Vidyalaya school, because they are giving a very good knowledge. And also when you develop personally, when you develop a positive intention in your brain, what happens? You will be enhance your career success, and you get a good marks and all. How you will get? When you activate your, okay, so these are the things what happens here. Mainly when you plant the seedlings, when you plant the tree or plant anything, okay, now one plant, what happens? That intention of the positive intention will activate. And also our personally when you have food, when mom preparing the tomato and all vegetables and everything, so what happens? It contains highest amount of nutrients, isn't it? Plant-based food contains what? Nutrients. So, for example, when you see balanced nutrients is important for each and every individual. So, balanced nutrients, you should need protein, carbohydrates, fats, vitamins, minerals, and dietary fiber. These are the things will be needed for the development of for the growth, development of the whole human body. Is it? So you can get each and everything from which source?
plant source. Yes, if you eat plants, if you eat particularly vegetables, fruits and all, what happens? We can activate our overall body and also your brain. So brain is nothing but, for what purpose is brain? For thinking, for intellectual power, for enhancement of memory, okay, everything, okay, for even for grasping. Listen. So for all those things we need this power. Similarly, what happens when you have a positive vibration energy food? What happens? Your aura energies will be increased. See, first what happens when you eat, for example, when you eat food. Okay, so that if it gives energy to your body and brain, what happens? You can easily grasp the knowledge. You can easily increase our memory and all. So these are very important things. So similarly, see, this is the thing, nothing but a waste. This is nothing but a waste. When you collect the waste, what happens? See, you see here inside what are the things about. This is milk packet and all, chips and all, so many whatever things. All the waste when you mix, when you put in this bottle or anything. Okay, so this one it works as a you can keep it in anywhere. So this from this nowadays they are preparing so many means what you can waste from waste, so many things that they are preparing. So this is also very good actually. You collect the waste and keep it in one place or in your house, so that you can even prepare so many items they are prepared. Okay, so like this will be. And then some of the things, when you plant the tree, what happens actually, main thing, how the plant is growing, you are also will be grow as such. Okay? So your memory, your development of organs, each and every organ. Okay? So each and every organ, heart, lungs, whatever, endocrine glands, pituitary, pineal, overall, okay, body parts, everything, so everything will be developed in a positive way. Okay? So when you in a positive intention when you do the plant, what happens? Your same thing, whatever you plant, your mind also will grow like that. Okay? So this is very good actually. When you plant the tree, so your thought also will enhance, thought memory will also enhance. So like that, so many things. So similarly, I just give a small tips for you so that you can increase your memory. Okay? Now please listen. Please listen. Okay, so a simple tips I will give, techniques I will give so that you can enhance your memory.